시대의 변화 속에 인류가 도달할 수 있는 모든 공간에 구조물을 설계하고 시공하는 기술을 익히는 도시건설 정보과에서는 창의적 감각을 바탕으로 해외 전문 엔지니어와 경쟁할 전문인을 육성하기 위하여 측량 기능사, 건설재료 시험 기능사, 전산 응용 토목재료 기능사, 콘크리트 기능사 등의 자격증을 취득하고 교량, 항만, 철도 등의 건설 구조물을 계획, 설계, 시공, 유지, 관리하는 기술자를 양성한다.